খাব অই গেছে রে ভাই, এটা খাব অই গেছে, ইটা তো কিছু থাকবো। ألم تر كيف ضرب الله مثلا كلمة طيبة كشجرة طيبة أصلها ثابت وفرعها في السماء إلى آخر الآية। ও কলিমার ভাই অকল, যেদিন কলিমা পড়িয়া মিয়াদি পাট্টাত ইমানর চেরা লাগাই দিছো, খাব অই গেছে রে ভাই, এটা খাব অই গেছে, ইটা তো কিছু থাকবো। বাদ যত খাও, বা বেয়াদবি করিও না। স্টেজ থাকি ফাল মারিয়া মারমু থাবড়া। মারি দিম, আমার ই অভ্যাস আছে, মারি দিম। বাদে বেজার অইবে। তুমি কে, তুমি কে? হ্যাঁ? না, না, কতল বাদে কই, ফাতলামি করো কেনে? আমি 10 বার কইলিলে রে বা, 10 বার কইলিছো ও কথাখান। একবার কিমান কইলে? বাদ মানষে হুনতে তো বাদ লাগে। আমি খুদ তুমাতানর খবর লাগে, ওটা ফুর্তি করবার লাগি আইলাম তো। না, না। আরে বাবা। ও একদিন এক্সট্রা একদিন আনাইবা। আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে, কুন মাতো আছলাম ভাই আমি? কুন মাতো আছলাম? সাধন পূজা। ألم تر, ضرب। আল্লাহ, ও তাইন কালেকশন লা, আমিও আবার কালেকশন করতাম না। জানে মারি লইছে। আচ্ছা, এক মাত এখান হুনো। হুনো। আলিম উলামারে দেখলে মায়ার নজরে চাইও। বাইচ্চাইন আলিম বানাইও। লাশ যদি পারো না, তে মহব্বত, আও মুহিব বানাইতে হাদিস শরীফো। যদি জেলোও থাকো, মহব্বত করিও। আল্লাহর কসম করতে কিয়ামতর দিন ইরি ইরি বিন্নাস যে কইতরায়, ইটা বালা জিনিস, বাদ নায়। ও যাইবা গিয়া গুরু আল্লায় ফয়সালা কাহারিয়তর মিজাজত আবা কইবা, "যাও, হালার ইরি ইরি বিন্নাস অকল।" দুনিয়াত আলিম উলামায় বুঝাইছইন, বুঝছো না? হ্যাঁ। বুঝি হুনিয়া গুনা করছো, যাও, দেখো বড়। ও যাইবা দল দল হিসাবে। যাইতে সময় আপনার আল্লাহ তাবারাকা ওয়া তাআলার রহম আর করমর মামেলায় আল্লায় ইটা ফিটিং করি থইবা। ও কইবা, "হুজুর, আপনারা কানো যাইতা?" বলে, "বেহেস্তো।" তুমি তাইন বলে, "আমরা তো দেখো দুনিয়াত আপনারা যে বুঝাইছইন, এর বাদেও সুদ, মদ, জুয়া আর খবিসি করতে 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 নামও খবিস লাগি গেছে আমার।" মানে একদম পাইকারি ভাই, পাইকারি রেজিস্টারি। ও আপনারার কথা বুঝিয়া বইয়া সারা রাইত বইয়া হুনছি। বলে, "এবলা কিতা?" বলে, "আল্লায় গুসা করি কইছইন, দেখো যাওগি।" বলে, "তে এবলা কিতা করতাম? আমার কুনতা করার আছে নি?" আলিম, আলিম ভাই হুনো, মাদ্রাসা কারে কয়। বলে, "জি না, একটা দিন আপনারে ডাকিয়া নিয়া পানি এক গল্লাস খাওয়াইছাম, আও মুহিব্বান যেন আখেরি সন্ত কই।" আখেরি হাদিসর আলফাজ কইয়ার। বলে, "কিতা?" বলে, "একটা দিন নিয়া আপনারে পানি খাওয়াইছলাম।" হাসানি। আচ্ছা, আচ্ছা, যাইয়ার দেখি। من ذا الذي يشفع عنده إلا بإذنه, যে ওগুর তফসির চাইও। ও আচ্ছা, যাইয়ার দেখি আল্লায় আমরারেও কিতা করবা। ও আল্লাহ তাবারাকা ওয়া তাআলা আলিম অকলরে কইবা, "যাও, যাও, যাও, বেহেস্তো হুতোগি। হনো আরাম করোগি।" খুব শর্ট করি কইয়ার দেখরায় উড়াউড়ি করি। আল্লায় মনো বালাইয়া কইবা, "ও বা নজরুল ইসলাম, যুক্তিবাদী সাব, আর না আপনার হাজি, আমার কারি সাব, অনু মানুষ ইগুনতে পাইছলা নি, কত ফাউরি লইছো। বেহেস্তর মতো নিয়ামত পাইয়া।" "জি অয়, জি অয়, আল্লাহ, ইতা ওলা খাতো।" বলে, "ও মানুষিকে কিতা কইছিল?" বলে, "ইগে বুলে একদিন মরে কুনদিন পানি খাওয়াইছিল।" আলিম ভাবি আর কি, আল্লাহর আলিম। বলে, "তে এবলা কিতা?" বলে, "ইগু তো আবদুল আবাল জাহান্নামি।" বলে, "না রে বা, আমার ফয়সালা, আমার আলিম অকলরে মহব্বত করলে, ইলিমরে মহব্বত করলে, ও নেওগি, তুমার তানরে পারমিশন দিলাইলাম, ও দুজখি ভাই তুমারে লইয়া, ও আলিম সাবে লইয়া বেহেস্তো যাইবাগি।" কও সুবহানাল্লাহ। মুস্তামিআন। আচ্ছা, যদি যাইতে পারস না, কান লাগাইয়া হুনিয়া কস বলে, "মাশাআল্লাহ, যে সাবে কম যাইতাম পারিয়া না। আইজকুর বয়ানে আমার ও কথা কই একটা দিন দিছো কই দাস।" তেউ মালায়ে আলাত এড অইয়া বইরি করে, এড অইয়া বইরি। হ্যাঁ? আচ্ছা, আমারে মায়া আছে নি? ও মাঝে দিয়া আমার যদি মায়া থাকে, 1 মিনিটর ভিতরে ওই যে খাংলা খাইত বাইন কুচুত কই, তুলা ওলা হরি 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 হরি, 1 মিনিটে এখান জাগা করো, জলদি করো। যেলা একজন মানুষ যাইতে পারে, আর বুঝছো নি না? ও ভাই, যেন তুলা জাগা দূর করো না। আস্তাগফিরুল্লাহ। একজন মানুষ যেলা যাইতে পারে, জাগা করো। ও অইছে। আর ওবাদি একটা করো, ওবাদি একটা করো। জলদি করো না। ওয়ার পার করো। প্লাস চিহ্ন করো। জুগার করো, জলদি করো। ছয়জন মানুষ উঠো না। তো মাথার তকিয়া তো লইয়া জলদি উঠো, জলদি উঠো, ওয়াজ করতাম। মজা লাগাই গেছে। ও ভাই, ছয়জন মানুষ টুকি লইয়া ওলা উঠো না, ওলা উঠো না। ছয়জন তো উঠো না, hero Honda অকল। নয়জন উঠো। ও যাইন যত পারো অনু জলদি দেও, 1 মিনিটর ভিতরে। দাও, দাও। যাইন যত পারো, একজন বাকি থাকিও না, মদিনাত ফটো সহ এখন খবর যাইতো। যাইন যত পারো দেও, 10 টেকা, 20 টেকা, 5 টেকা, জলদি দেও, জলদি দেও। ও ডাইরেক্ট। শান্তি নাই নবী তুমার আশিকের মনে, ধৈর্য নাই। নবী তুমার পাগলের দিলে দেখা দিও নবী, একবার তা আমরারে স্বপনে, এই আরজ, ঠিক আছে নি? আপনার পাক চরণে। আমরার মনের বাসনা, আমরা কি মদিনায় যাব না? কোন পথে হব রওয়ানা, দিল মে یہی تمنا۔ ہو کیسے، ہو کیسے مدینہ جانا، یا نبی سلام علیکہ، یا رسول آپ کا اولاد آدم، میوۂ بستان اعظم۔ শান্তি নাই নবী তুমার আশিকের মনে, ধৈর্য নাই নবী তুমার এতিম উম্মত অকলর মনে। দেখা দিও নবী, একবার তা আমরা পাগল অকলরে স্বপনে, এই আরজ আপনার পাক চরণে, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাম। أنت شمس، أنت بدر، أنت نور على نور، يا حبيبي يا رسول. صلى الله على سيدنا ومولانا محمد وعلى آله وصحبه. করিম গফফার, বান্দি গোলামের সাথে কিসের বিচার? তুমি যদি মাফ না করো তোমার বান্দারে, আল্লাহ, বলো তোমার বান্দা যাইবে কোনখানে? গুনার বোঝা মাথা লইয়া আল্লাহ ডাকতেছি, মাফ করি দাও মাবুদ আল্লাহ এলাহি। আল্লাহ, গামারিবাসী মুসলমান অত দূর দূরান্ত থাকি আইছইন রে বা, তুমার আলিম অকল দেখবার লাগি আল্লাহ। আমারে কবুল ফরমাও, বুয়ারে কবুল ফরমাও। আর আলিম অকলরে যারায় মায়া করিয়া এই মতো সময় বইলা মুখে দি চাইলা, তুমার মাবুদর হায়রে করিম নামে সার, হায়রে রহিম নামে সার। সেই নামেতে উদ্ধারি পায় যত গুনাহগার রে করিম নামে সার। রহমান রহিম আল্লাহ, রহমান রহিম আল্লাহ, পাক পরোয়ার, আমরা অধম অকলর আশা, তুমার দিদার রে করিম নামে সার। আল্লাহ, আমার ভাই নজরুল বন্ধু বড় নজরুল সাব, আল্লাহ, দইয়া নজরুল সাব ইনু, আমার ভাই আলিমুদ্দিন জুনাইদি সাব, তান জরিয়ায় গোটা বরাকর মানষে হিসাবে আমারে চিনলা, আল্লাহ, ত্রিপুরা থাকি লাগাইয়া, তা নেক নেক আলিম অকল আমার ডাইনে বাউয়ে, আয় আল্লাহ, সমাজর সেবা করনেওয়ালা বৃদ্ধ মা বইন অকল থাকি লাগাইয়া সারা দলা করি কইলাম, আয় আল্লাহ, ইতা নবীর পিয়ারা উম্মত, খুজিয়া নায়, মাঙ্গিয়া নায়, আপনে ইচ্ছা করি ইমান ওলার করে দিছো, ইসলাম দিছো, আর সব থাকি বড় খুশির কথা আল্লাহ, আপনে নবীজির উম্মত বানাইছো আল্লাহ। ইয়া আল্লাহ। آنکھوں سے ٹپکتی ہے سدا خونوں کا فوارہ، کب دیکھنے پاؤں گا مدینہ کا نظارہ۔ دکھا دے الٰہی مجھے بلبل مدینہ، بلبل مدینہ میں جنت کا نظارہ۔ আল্লাহ, আয় তাইফে কাবা, اے گنبدِ خضرا، اے ناظرِ روضہ، تسلیمی میری لے جانا دربارِ نبی۔ ইয়া আল্লাহ, কে কত জাত বাসনা লইয়া ইনো আইয়া হাজির অইছে। আর মেঘর ঝড়ির কলে বারবার খালি সদকা খয়রাত দিতরা। আল্লাহ, হুরু থাকি হুরু, বড় থাকি বড়, যার যারই তৌফিক আন্দাজা আমার ভাই নজরুল সাবে মেঘর ঝড়ি দিলাইছইন চান্দা দিয়া। আল্লাহ, তুমি রহমতর ঝড়ি দি যত মানষে দিছইন, সারা জমিয়ে মুর্দেগানরে মালামাল করো। আমিন, আমিন। ইয়া আল্লাহ, আমি আন্তরিকভাবে জুমলা ডাক দিছলাম। ইয়া আল্লাহ, মানষে এখন বিদা দশন লাঠি, মানষে এখানে টেবুল ভরাই দিছে। আল্লাহ, তুমি সওয়াব দি এরার জিন্দা অকলরে মুর্দারে ভরাইয়া দেও, আমি মুসাফির। আমার গুনার বাচাইয়া তুমি গুসা করিও না, মাবুদ। আমি হামেশা নু কই, দিনে রাইতে সবরে বাড়ি খুঁজি আল্লাহ। ওয়া আরহামার রাহিমিন, আমার গুনার বাচাইয়া অত মানষর দুয়ারে ইটা বাড়ি দিলেই যাই আল্লাহ। না, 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 মুনিব, না। আল্লাহ, আমার খান্দাত এক বেটায় মদিনা শরীফ, রিয়াজুল জান্নার খান্দাত ময়মনসিংহ মানুষ কর আল্লাহ। আমি তো গুনা করন লাগবো, না অইলে মাফ কারে করবায়? 2019-ও। ইয়া আল্লাহ, আমি বাদে বেটার ফোন লইয়া দেখলাম নোয়াগাঁও বাড়ি। আল্লাহ, আমরা তো গুনা করি দিছি, গুনা করমু। মাফ করি দেনেওয়ালা তুমি। এখন যদি আমরা সারারে মাফ করি, এখানে আমরার গুনা আমরা সারা মাফ করি, নিষ্পাপ বানাই দাও, তুমারে কেউ তো জিকাইতো না, এমনে মাফ করো। তুমি গফুরুর রাহিম, তুমি দয়াবান, খাতাকার, সিয়াকার, তথাপিও তুমার আল্লাহ। ইয়া আরহামার রাহিমিন, হাজায় মজলিসে হাজা যত মানুষ হাজির, উবানো বাত, স্টেজর ডাইনে বাউয়ে সারারে কবুল করি মাফ করি দেও আল্লাহ। আল্লাহ, আমার নজরুল ভাইর আব্বা জানর কবরো নিয়া সওয়াব পৌঁছাই দেও। আমরা যত আব্বা জান নাই, আম্মা জান নিয়া কবরো সওয়াব পৌঁছাই দেও। আয় আল্লাহ, আরহামার রাহিমিন, ওয়া আকরামাল আকরামিন। জানাতে দি যাইলে মায়া লাগে আমরারে, তুমি আমরার দোয়ারে কবুল করো, আমরার প্রধান অতিথির আমারে কবুল ফরমাও। ও আল্লাহ, আমার যুবক হিরো গুন্ডা নওজোয়ান ইগুন চাই আমারে হেরান করিলাইন। আমি কুনু সময় আমি রসিক মিজাজি মানুষ, আসলেও আমি রসিক মিজাজি মানুষ। ইতা কুনু সময় জজবাত করি রাগ গুসা করিলাই, তারার মনো থাকি ইতা হরাইয়া নিও, ইয়া আল্লাহ। এই এলাকারে কবুল করো, বরাকর সারা মুসলমান নরনারীরে কবুল ফরমাও, বিশ্বর নরনারীরে কবুল ফরমাও। اللهم انصر الإسلام والمسلمين، وخاصة من الآسام والهند والبنغلاديش، وخاصة من الفلسطين والحماس يا رب العالمين. আল্লাহ, নবীজি ইলা মক্কা যত বাইলা দিয়া চাইছেন, আমরা চাইলাম দান ফরমাও। আল্লাহ, আমরার ছোট ছোট এই মজলিস থাকি সোনার নবীজির রওজায় আতর, আল্লাহ, কামলিওয়ালার রওজায় আতর নিয়া লক্ষ কোটি দুরুদ আর সালাম, ফটো সহ সদকা খয়রাতর সারা নিয়া পৌঁছাইয়া দেও। আয় আল্লাহ, মায়ার নবীজির কাছে আল্লাহ, আমরা পাগল অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين برحمتك يا. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ভাই, মিলাদ কেউ